존박은 인연이 어떻게 돼? 우리 정인이하고. 제가 슈퍼스타 K 그 예선을 보는데 그게 LA에서 했거든요. 아. LA에서 했는데 그때 이제 심사위원으로 계셨고. 아. 게스트 심사위원으로. 맞아요. 그래서 거기서 심사위원에 오 깜짝 놀랐어. 왜? 첫인상이 왜? 여기도 또 이렇게 역사적 순간이 있어. 잘생겨서 아니면 뭐 노래. 노래. 오. 아, 정말요? 여기에 벌써 편곡 능력도 오. 보이고. 그때 무슨 노래 했어? 그때 알리샤 키스 노래를 부르고 그리고 가요가 한 곡 듣고 싶다고 하셔서 원더걸스 노래를 불렀어요. 원더걸스 무슨 노래? Two Different Tears를 약간 R&B스럽게 불렀어요. 뭐 모르겠어 You gave me two different tears 이제 후렴을 부르려고 하는데 후렴이 이제 하이라이트였거든요. 근데 그때 이제 됐어요, 정현 그래. 누나가 됐다고 이제 들을 만큼 들었다. 안녕하세요. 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 21살 존박입니다. 네, 노래 한번 들어볼까요? 예. 난 너 없이 살아가는 게 왜 아직도 그런데 왜 자꾸만 행복했던 순간만 떠올리고 있는지 모르겠어. 네. 저도 합격해요. 네. 감사합니다. 감사합니다. Thank you so much. You're very charming. 뭐 하러 더 듣냐? 이미 합격인데 약간 이런 평을 내려주셔서 그때 되게 기분이 좋았어. 날아갈 것 같았죠. 아. 그럼 그때 못한 후렴을 지금 한번 해봐. 해봐. 아니야. 하이라이트라면서 한에 미쳤겠다. 하이라이트 때문에. 잘 풀어. 아 그렇게 얘기하기엔 그냥 너무. 예. You gave me two different tears. 너 때문에 나는 나 울었고. 익혀서 울었어 So I hate you 뭐 이런 식으로 좀 R&B스럽게 드럽고 그랬다 뭐 많이 막 꺾어서 맞아, 뭐 그때는 멋 좀 부릴 때라 그런 식으로 멋 좀 부릴 때라 그리고 맞아 언니랑 신의 목소리 네 맞아요 신의 목소리 그 신의 목소리 그 프로그램 마지막 뒷풀에서 그때 제가 이제 술기운으로 많이 다가가요 그때 고백을 했구나 그때 좀 들이댔죠 그러면서 어쨌든 그날 진짜 엄청 술 마셔. 그날 그때 남편도 왔었거든요. 맞아. 완전 막 엄청 마시고 그러고 첫째 생겼잖아요. 그날? 아 그날이 첫째가 신의 목소리 뒤풀이 날. 지금 소름. 아 진짜? 그러니까 언니가 그때 나한테 술 먹여서 첫째 생겼. 엄청난 와 인연이 있는 거네. 나 지금 너무 머리 너무 띵해. 약간 지금 애가 몇 살이야 지금? 다섯 살. 얘 대모인 거야 대모. 그치. 감사합니다. 은인이다 은인. 야 진짜 복덩이로 안겨준다. 아 은인이야 웬일이야. 아이고 아이고. 사랑하는 분들과 함께 오르막길 2022년 이제 하자 행복하게 오르시라는 마음으로 예 그날 10년의 마음을 담아가지고 불러보도록 하겠습니다. 이제부터 웃음기 사라질 거야 가파른 이 길을 좀 봐 그래 오르기 전에 미소를 기억해 두자 오랫동안 못 볼지 몰라 완만했던 우리가 지나온 길에 달콤한 사랑의 향기 이제 끈적이는 땀 거칠게 내쉬는 숨이 우리 유일한 대화일진 몰라 한 걸음 이제 한 걸음일 뿐 아득한 저 끝은 보지만 평온했던 길처럼 계속 나를 바라봐줘 그러면 나 견디겠어 사랑해 이길 함께 가는
쳐도 더할 때 당황하고 헤매지 마요. 더 이상 오를 것 없는 그곳을 넓지 않아서 우린 결국에 만나 오른 시작됩니다. 네, 이제 가보겠습니다. 다시. 나 술 먹고 싶었어. 나 어려워. 이양양 화이팅. 저기 그거 내가 할까? 이양양 화이팅. 못 어울릴 것 같아. 그래도 하루만큼은 나를 You only live once
thoughts 위해 살고 싶어 오늘만큼은 애벌레가 아닌 butterfly Brand new day is calling out 어디든 좋아 나랑 너랑 우리 다 오늘은 모두 이 자기차에 몸을 실어봐 어때 의자에 등을 기대봐 절대 후회는 하지 않을 거야 번데기는 나비가 될 거야 You only live once 오늘이 지나면 You only live once 다시 돌아가겠지 You only live once 그래도 하루만큼은 You only live once 위해 살고 싶어 You will be, you'll be okay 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 yeah! 이 노래는 바람을 담고 있어요 각자가 원하는, 기도하는 가족의 건강이든 나의 사랑이든 아하. 모든 게 이루어졌으면 하는 그런 바람을 담고 있는 노래이고 저에게 있어서는 아이를 갖기 전에 그 불안했던 심리가 담겨있는 어허. 디테일하게 들어가자면 어허. 이 노래를 들으시는 분들의 그 모든 바람이 올해 마지막 그리고 내년에까지 이어지게 내게 올래라는 노래 한번 불러보겠습니다 아, 이 시기에 딱 좋은 거야 연말의 듣기 떨려! 한 번 두 번 토닥이며